오늘 설교 제목은 마른 장작 베드로입니다. 여러분은 베드로에 대해 얼마나 알고 계십니까? 베드로 하면 단순 무식한 사람, 어부, 혈기가 방자한 사람, 또 급하고 고집세며 자존심 강한 인간 정도로 생각하실 겁니다. 또 예수님을 위해 죽겠다 큰 소리 쳤다가 예수님을 3번이나 부인했던 허당, 바로 누굽니까? 베드로라고 그렇게 알고 계실 거예요. 그런데 우리가 성경을 쭉 보다가 한 가지 느끼는 감동이 있습니다. 무엇이냐면 이처럼 허물 많았던 베드로를 예수님이 포기하지 않으셨다는 거예요. 허물도 많고 자기 말에 책임도 잘 못 지고 성품도 그렇게 참 좋지 않는 이 베드로를 예수님이 필요로 하셨다고 하는 겁니다. 그러면 예수님이 왜 이 베드로를 필요로 하셨을까? 그것은 베드로는 허물도 많고 이런저런 복잡한 성품이지만 순수하기 때문에 그렇다고 하는 겁니다. 베드로는 계산적이지 않았어요. 예수님을 위해 정말 많은 것들을 포기했던 사람이 누구냐면 베드로였어요. 이 순수한 마음, 때로 실수하지만 다시 주께로 돌이키는 이 베드로의 순수함 때문에 예수께서 그를 제자로 부르셨다고 하는 겁니다. 복음서에 보니까 예수님과 이 베드로의 첫 만남을 2가지 형태로 기록하고 있어요. 그러니까 성경에서 요한복음 1장과 누가복음 5장에 각각 다르게 예수님과 베드로의 첫 만남을 기록하고 있습니다. 요한복음 1장 40절, 42절을 제가 한번 읽어볼게요. 요한의 말을 듣고 예수를 따르는 2 사람 중에 하나는 시몬 베드로의 형제 안드레라. 그가 먼저 자기의 형제 시몬을 찾아 말하되 우리가 메시아를 만났다 하고, 메시아는 번역하면 그리스도라. 데리고 예수께로 오니 예수께서 보시고 이르시되 네가 요한의 아들 시몬이니 장차 게바라 하리라 하시니라. 게바는 번역하면 베드로라. 요한복음 1장에 보면은 예수님과 베드로가 어떻게 만났냐면요, 베드로의 동생이 누구죠? 안드레잖아요. 안드레가 세례 요한의 제자였었는데 안드레가 예수님을 먼저 만난 다음에 예수님이 메시아인 것을 확신한 다음 이 베드로를 자기 형의 손을 잡고 예수님께로 갔다, 이렇게 기록하고 있어요. 그러니까 요한복음 1장은 예수님에게 누가 찾아간 겁니까? 베드로가 자기 발로 찾아간 거예요. 그래서 예수님과 베드로와 첫 만남이 있다, 이렇게 기록하고 있어요. 그런데 누가복음 5장은 또 정반대의 내용이 기록되어 있어요. 아까 우리가 누가복음 5장 읽었었죠? 누가복음 5장 1절에서 3절 보니까 무리가 달려와서 하나님의 말씀을 들을새 예수는 게네사렛 호숫가에 서서 호숫가에 배 2척이 있는 것을 보시니 어부들은 배에서 나와서 그물을 씻는지라. 예수께서 한 배에 오르시니 그 배는 시몬의 배라. 육지에서 조금 떼기를 청하시고 앉으사 배에서 무리를 가르치시더니, 어느 날 예수님이 말씀을 증거하는데 사람들이 수없이 몰려오는 겁니다. 그래서 이 사람들을 다 예수님이 감당할 수가 없어가지고 호숫가에 떠있는 배 2척을 보셨어요. 배 2척을 보시고 그 중에 한 배에 예수님이 올라가 그 배에 앉으시고, 많은 사람들은 이렇게 호숫가 이 들녘에 앉아 계셨죠. 예수께서 육지에서 조금 배를 떼기를 요청하시고 그 배에 앉으셔가지고 백성들에게 하나님 말씀을 증거하셨다는 겁니다. 그런데 예수께서 올라타신 그 배가 누구의 배였다고요? 베드로의 배였다고 이렇게 기록하고 있어요. 그러니까 베드로는 도망가지도 못하고 계속 자기 배에 앉으신 예수님이 선포하시는 말씀을 듣고 있었더라. 그리고 예수께서 말씀을 다 마치신 다음에 누가복음 5장 10절부터 11절에 보니까 세베대의 아들로서 시몬의 동업자인 야고보와 요한도 놀랐습니다. 예수께서 시몬에게 이르시되 무서워하지 말라. 이제 후로는 네가 사람을 취하리라 하시니
그들이 배를 육지에 대고 모든 것을 버려두고 예수를 따르니라. 그러니까 누가복음 5장은 예수와 베드로의 만남을 어떻게 기록하고 있냐면 예수님이 베드로를 찾아오신 것으로 기록하고 있어요. 요한복음 1장은 베드로가 예수님을 찾아갔고, 그리고 누가복음 5장은 예수님이 베드로에게 찾아오셔서 제자를 삼으시는 장면이잖아요. 그래서 상호 이렇게 모순이 돼요. 요한복음 1장과 누가복음 5장이. 그러면 어떤 것이 맞을까? 과연 예수와 베드로의 첫 만남은 예수님이 찾아간 것이 맞을까? 베드로가 찾아간 것이 맞을까? 이렇게 의문이 들잖아요. 그래서 사람들은 일반적으로 이렇게 해석을 합니다. 베드로가 동생 안드레의 손에 이끌려 예수님을 찾아가 만났을 때를 첫 번째 만남으로 이렇게 해석을 하고, 그런데 어떤 이유였는지 간에 베드로가 예수님 따르다가 중간에 동생 안드레와 함께 도망와 버린 거예요. 그래서 예수님이 다시 누구를 찾아갑니까? 누가복음 5장에 보니까 갈릴리 호수로 누구를 찾아가죠? 베드로를 찾아간 내용이 누가복음 5장일 것으로 이렇게 추측을 하고 해석을 합니다. 그래서 누가복음 5장 4절에서 6절에 보니까 왜 베드로가 처음 주님을 따르다가 중간에 돌아갔는지를 우리가 추측해 볼 수 있다고 하는 거예요. 누가복음 5장 4절에서 6절에 보니까 말씀을 마치시고 시몬에게 이르시되 깊은 데로 가서 그물을 내려 고기를 잡으라. 시몬이 대답하여 이르되 선생님, 우리들이 밤이 새도록 수고하였으되 잡은 것이 없지만은 말씀에 의지하여 내가 그물을 내리리이다 하고, 그렇게 하니 고기를 잡은 것이 심이 많아 그물이 찢어지는지라. 말씀을 다 마치신 다음에 예수님이 베드로에게 이야기하셨어요. 깊은 데로 가서 그물을 던져라. 어부들의 상식에는 맞지 않는 거죠. 깊은 데는 고기가 없답니다. 그런데 예수님이 어떻게 하죠? 깊은 데로 가서 그물을 던지라 하니까 베드로가 우리가 밤이 새도록 수고하였죠. 수고해서 잡은 것이 없지만은 말씀에 의지하여 내가 그물을 내리리이다 하고 순종을 한 것이죠. 순종해서 그물을 던졌을 때 어떻게 되었습니까? 그물이 찢어지도록 그렇게 많은 고기를 잡았다는 겁니다. 이 사건을 통해서 왜 베드로가 처음 안드레와 함께 예수님 찾아가서 제자가 되었다가 다시 돌아왔는지를 우리가 추측할 수 있어요. 왜 돌아왔을까요? 먹고 사는 문제 때문에, 미래에 대한 염려 때문에 예수님의 제자가 되려고 했다가 다시 고향으로 돌아온 것이죠. 그래서 예수님이 어떻게 한 겁니까? 누가복음 5장에 보니까 다시 베드로에게 예수님이 찾아오셔가지고 깊은 데로 가서 그물을 던지라 이야기하신 겁니다. 다시 찾아오셔서 베드로에게 다시 한번 결단을 촉구하신 사건으로 이렇게 예수님과 베드로의 첫 만남을 우리가 해석할 수 있다고 하는 겁니다. 여호와 하나님께서 모세가 필요했듯이 예수님 역시 베드로가 필요했어요. 베드로가 누가복음 5장 8절에 보니까 이렇게 말씀합니다. 시몬 베드로가 이를 보고 예수의 무릎 아래에 엎드려 아뢰되 주여 나를 떠나소서 나는 죄인이로소이다. 베드로가 예수 그리스도 다시 그에게 찾아오신 예수님 앞에 철저하게 회개하는 모습을 볼 수 있습니다. 인간의 상식에 따라 살았던 삶을 정리하고 다시 내가 예수의 제자가 되겠다고 주여 나를 떠나소서 나는 죄인이로소이다 하고 다시 한번 진정으로 그는 제자로서 헌신하는 모습을 볼 수 있다고 하는 겁니다. 이제 내가 내 상식에 따라 살지 않겠습니다. 내 경험에 따라 살지 않겠습니다. 예수 그리스도의 말씀에 따라 내가 살겠습니다 하고 베드로가 주님을 다시 한번 선택하는 겁니다. 주님께서 모든 필요한 것을 책임져 주실 것을 믿게 되었다 하는 것이죠. 이걸 믿을 때에 베드로가 예수의 온전한 제자가 되었다고 하는 겁니다. 베드로는 하나님 나라에 대한 갈망이 있었어요. 소외된 영혼을 긍휼히 여기는 마음이 그에게 있었다니까요. 그런데 그런 마음이 예수께로 베드로가 가도록 했지만 현실은 그렇지 않았죠. 미래에 대한 두려움, 생계에 대한 걱정, 가족에 대한 의무감을 그가 포기할 수 없었기 때문에
주님을 따르다가 다시 돌아왔던 것이죠. 그래서 예수님은 이 베드로가 필요했기 때문에 깊은 데로 가서 그물을 던지라 하시고 기적을 보여주시고 그에게 제자로서 다시 한번 헌신하도록 요청하셨다고 하는 겁니다. 사랑하는 성도 여러분, 믿는 자의 가장 기본적인 신앙이 무엇일까요? 그것은 우리의 경험과 상식에 의지하지 않고 예수의 말씀에 따라 살 때에 주님께서 우리의 모든 필요한 것을 채워주심을 믿는 겁니다. 내 모든 필요를 채워주시고 내 가족과 나의 앞날을 책임져 주실 것을 믿을 때에 우리가 온전한 신자의 삶을 살 수 있게 됩니다. 내 달란트를 주님이 원하시는 방향으로 던질 수 있게 됩니다. 내 삶을 주님이 원하시는 곳으로 내가 던질 수 있어요. 이것이 무엇이죠? 믿음입니다. 기본 중에 가장 이 큰 기본, 이걸 베드로가 놓치고 후퇴했을 때 주님이 찾아오셨던 겁니다. 사랑하는 성도 여러분, 우리가 베드로처럼 이 믿음을 갖지 못하면 주님이 내 인생과 내 가족의 앞날을 책임져 주시고 내 삶을 책임져 주실 것을 믿지 못한다면 우리는 상식과 경험에 따라 살게 될 겁니다. 계속 세상에 끌려다니다가 훗날 부끄러운 모습으로 주님 앞에 서게 되고 악하고 게으른 종이라 하는 그런 주님의 책망을 들을지도 몰라요. 모세의 인도를 따라 광야로 들어간 이스라엘 백성들 몇 주 전에 말씀을 드렸죠. 낮에는 뭐가 있었죠? 구름기둥. 밤에는 불기둥. 구름기둥과 이 불기둥이 항상 이스라엘 백성과 함께 했는데 어려움이 올 때마다 주님 원망하지 않았습니까? 그런데 이스라엘 백성이 광야로 들어가자 이제 주님이 한 가지 은혜를 더하셨어요. 뭐죠? 만나를 아침마다 내려주셨어요. 그러니까 낮에는 구름기둥, 밤에는 불기둥이 기본적으로 따라다니고 새벽마다 아침마다 만나가 공급되었습니다. 이것만 가지고도 하나님이 충분히 우리와 함께 하시는 것을 믿어야 할 터인데 이스라엘 백성들은 물이 떨어지자 마실 물이 보이지 않자 또 악독한 불평 불만을 계속 품어대는 거예요. 주님이 기본적으로 공급해 주시는 놀라운 기적이 매일매일 새롭게 나타나는데 가족과 가축들이 목말라 죽겠다고 불평 불만을 하기 시작합니다. 하나님 어디 계세요? 주님 빨리 좀 응답해 주세요. 저 죽어요. 주님 제발 좀 속히 응답해 주세요. 목말라 죽겠습니다. 그런데 단 한 사람만 이 불평을 하지 않았어요. 누굽니까? 모세였죠. 하나님은 여호와 하나님을 신뢰하고 견고히 믿음을 지키는 모세에게 다음과 같이 말씀하셨어요. 출애굽기 17장 6절에서 7절 보니까 내가 호렙산에 있는 그 반석 위 거기서 네 앞에 서리니 너는 그 반석을 치라. 그것에서 물이 나오리니 백성이 마시리라. 모세가 이스라엘 장로들의 목전에서 그대로 행하니라. 그가 그곳 이름을 마사 또는 무리바라 불렀으니 이는 이스라엘 자손이 다투었으며 또는 그들이 여호와를 시험하여 이르기를 여호와께서 우리 중에 계신가 안 계신가 하였음이더라. 이스라엘 백성들은 물이 떨어지자 주님이 나를 지금 돕고 계시는가 그렇지 않는 걸로 불평 불만할 때에 하나님은 모세에게 이렇게 해야죠. 호렙산 큰 바위 위에 네가 서라는 겁니다. 하나님이 이 얘기하셨어요. 호렙산 바위 위에 네가 서라. 그리고 너의 지팡이로 그 반석을 내려 쳐라. 내가 네 앞에 하나님이 모세 앞에 있게 될 텐데 그 반석에서 물이 나오리라. 아멘. 모세는 이걸 믿었다고 하는 거예요. 그래서 그는 바위 위에 서서 하나님이 명령하시는 대로 그가 지팡이로 반석을 치자 반석이 깨어지면서 생수가 터져 나왔다고 출애굽기 17장이 말씀합니다. 이스라엘 백성들이 상식으로 생각할 때는 오아시스도 없고 그리고 물도 없고 강도 없고 냇가도 없기 때문에 물이 안 나올 거라 생각했지만 모세는 그렇지 않다고 하는 거예요. 모세는
반석에서도 물을 내실 수 있는 분이 하나님이신 것을 믿었기 때문에 그는 하나님의 임재의 통로, 은혜의 통로로 사용될 수 있었다고 하는 겁니다. 모세는요, 허점이 많고 단점이 많은 사람이지만 먹고 사는 문제에 대해서는 결코 하나님을 의심하지 않았음을 우리가 알아야 됩니다. 그가 어떻게 예국 왕자의 지위를 포기할 수 있었습니까? 그것은 하나님이 내 인생을 책임지실 것을 믿었기 때문에 그렇다고 하는 겁니다. 베드로나 모세에 있어서 가장 기본적인 믿음이 무엇이냐면 하나님의 영광을 위하여 내 인생을 드리고 하나님의 영광을 위하여 나의 삶을 드릴 때에 하나님이 영과 육의 모든 필요한 것을 주실 거라는 확실한 믿음을 갖고 있었다고 하는 겁니다. 베드로도 이 모세와 같은 믿음의 사람이었기 때문에 예수께서는 베드로를 포기하지 않으셨다고 하는 겁니다. 이후에 이제 베드로는 주님을 따라다니고 예수의 제자로서 훈련받죠. 종이 되어 양을 섬기는 훈련을 받게 됩니다. 겸손과 본을 보이는 훈련, 기도 훈련, 말씀에 순종하는 훈련, 두려움을 이기는 훈련을 받게 되죠. 먹고 사는 문제를 주께 맡기지 못하면 아무런 성장도 이루어지지 않지만 이 믿음이 베드로에게 있었기 때문에 그는 위대한 사도로 그가 성장하게 되는 겁니다. 제가 요즘에 면도를 할 때나 세수할 때 다 여기 똑같이 느끼시겠지만 조금 심란합니다. 왜 심란하냐면 젊은 시절의 얼굴과 가면 갈수록 달라지는 저의 모습을 보게 되는 것 같아요. 그런데 거울 앞에 설 때마다 어떤 생각을 하게 되냐면 사람이 나이가 들어간다고 하는 것은 나무처럼 메말라가는 것과 비슷하다 생각을 하게 됩니다. 나무도 말라가면 어떻게 되죠? 나무도 말라가면 윤기를 잃고 아름다움을 잃고 서서히 그렇게 아름다운 모습뿐만 아니라 힘도 잃어가게 됩니다. 사람도 나무가 말라가듯이 나이가 들면서 힘을 잃고 빛을 잃고 아름다움을 잃으며 그렇게 변해가는 것 같습니다. 그런데 제가 또 다른 인생에 메마른 영역이 있음을 제가 깨닫게 되었어요. 저도 마찬가지고 여러분도 마찬가지입니다. 우리의 육체가 시간이 흐르면서 마를 뿐만 아니라 어떤 영혼은 마음이 굉장히 말라갑니다. 저는 이제 목자로서 여러분을 책임져야 한다는 그러한 의무감 때문에 굉장히 말라가요. 제 마음이. 기도한다고 하는 것은 무엇이죠? 내 영을 쥐어짜는 겁니다. 말씀을 준비하는 것은 내 지식과 지혜를 누르고 이 진액을 얻기 위해 자꾸 눌러 짜기 시작합니다. 목자가 양을 위해 이렇게 기도한다고 하는 것, 목자가 양을 옳은 곳으로 인도할 때에 자존심을 내려놔야 됩니다. 또 힘을 하나님께 드려야 되고 또 물질을 드리는 삶에 있어서도 본을 보이기 위하여 최선을 다하고 있습니다. 그런데 이것만 있는 것이 아니고 목자를 넘어뜨리기 위해서 이 사탄의 유혹과 시험도 굉장히 저에게 많이 옵니다. 여러분이 우리 성도님들의 삶에 기쁜 일이 있을 때는 정말 거짓말 조금 보태지 않고 내일처럼 기쁩니다. 여러분이 잘 될 때 내일처럼 기뻐요. 그런데 우리 성도님들의 삶에 슬프거나 잘 풀리지 않은 문제가 생길 때는 어디 가야 할지 모르겠어요. 내가 기도가 부족해서 그러는가 보다. 내가 정말 하나님 백성 된 삶을 잘 못 살기 때문에 그런가 아닌가. 정말 저도 바싹바싹 마음이 말라져가는 나무가 되는 것을 느낍니다. 그런데 베드로가 이렇게 고백했어요. 베드로전서 1장 24절 25절에 보니까 그러므로 모든 육체는 풀과 같고 그 모든 영광은 풀의 꽃과 같으니 풀은 마르고 꽃은 떨어지되 오직 주의 말씀은 세세토록 있도다 하였으니 너희에게 전한 복음이 곧 이 말씀이니라. 베드로도 제 생각과 비슷한 고백을 했더라고요. 뭐라고 고백했냐면 모든 육체는 풀처럼 꽃처럼 아름다움과 힘을 잃고 말라간다는 겁니다. 그렇기 때문에 베드로는 양들에게 예수의 말씀,
너희에게 전한 복음을 꼭 붙잡으라고 그렇게 얘기합니다. 베드로는 어떤 삶을 살았죠? 자기의 육체를 다, 자기의 생명을 다 양들을 위해서, 예수님을 위해서 자기 인생을 전부 다 드렸습니다. 뽑아내는 인생을 사는 거죠. 육체의 진액을 뽑아내고, 힘을 뽑아내고, 자기의 열심을 뽑아내고, 예수님을 위해서 자기의 모든 삶을 다 뽑았습니다. 순종과 희생과 헌신과 사랑으로 다 뽑아내는 것이죠. 주님을 위해서 그의 육체의 모든 진액을 다 뽑아냈어요. 그런데 베드로가 얘기하는 거죠. 내가 너희에게 준 것은 내 육체의 진액뿐만 아니라 무엇도 주었다 하는 겁니까? 내 마음속에 너희에게 복음을 전할 때에 내가 모든 것을 쥐어짜고 쥐어짜서 내 인생의 모든 것을 다 주께 드리고 양들을 위해 헌신하고 그 마음으로 너희에게 말씀을 증거했다, 이런 뜻입니다. 다시 말해서 베드로는 무엇을 선택한 것이죠? 예수의 제자가 된다고 하는 것은 무엇입니까? 육체를 쥐어짜는 삶을 드리는 겁니다. 뿐만 아니라 자기 영혼을 쥐어짜고 마음을 쥐어짜서 바싹바싹 말라가는 삶을 선택한 거예요. 사랑하는 성도 여러분, 우리의 신앙이 우리의 느낌으로 어떻게 와닿습니까? 우리의 믿음 생활이 여러분 어떤 그림으로 그려지십니까? 푸른 초장의 양떼의 모습이 여러분의 모습입니까? 고요한 바다 위에, 호수 위에 배 타고 내가 유유히 떠 있는 모습이 나의 모습일까요? 주님이 우리에게 평강을 주시면 그렇게 됩니다. 그러나 베드로의 삶을 볼 때에 제자의 삶, 믿는 자의 삶은 육체를 아낌없이 다 쥐어짜는 겁니다. 마음을 하나님께 다 드리는 겁니다. 바싹바싹 나무가, 마른 나무가 되어가는 거죠. 예수께서요, 누가복음 12장에 이렇게 제자들에게 얘기하셨어요. 누가복음 12장 49절에서 50절에 보니까 내가 불을 땅에 던지러 왔노니 이 불이 이미 붙었으면 내가 무엇을 원하리요? 나는 받을 세례가 있으니 그것이 이루어지기까지 나의 답답함이 어떠하겠느냐. 예수께서 제자들에게 뭐라고 얘기하셨냐면요, 예수님이 이 땅에 불을 던지러 오셨다는 거예요. 그런데 공동번역에 보니까 어떻게 이것을 번역했냐면 예수께서 이 땅에 오신 것은 이 땅에 불을 지르기 위해서 오셨다는 겁니다. 이 땅에 불을 던지기 위해서 왔는데 예수께서 뭐라고 얘기하셨냐면 나는 받을 세례가 있으니 그것이 이루어지기까지 나의 답답함이 어떠하겠느냐. 예수께서 세례를 받으셔야만, 그런데 답답함 또 고통스러운 세례인데 무엇입니까? 십자가죠. 예수께서 이 땅에 불을 던지러 오셨는데 그 불을 던지기 위해서 예수님이 세례를 받으셔야 한대요. 그게 무엇입니까? 십자가의 고통을 다 겪으셔서 이 땅에 불을 던지러 왔다는 겁니다. 이 땅의 불이 무엇이죠? 성령이시죠. 이 불에 대한 여러 가지 해석이 있지만 가장 일반적인 해석은 예수님이 십자가에서 죽으심으로 우리에게 주시려 했던 그 불이 무엇이냐면 성령 하나님이시라고 하는 겁니다. 그런데 성도 여러분, 예수의 십자가의 삶을 한번 보십시오. 예수님이 십자가에서 어떻게 죽으셨습니까? 바싹바싹 말라 죽는 거예요. 십자가는 물과 피를 다 쏟아야만 하는 겁니다. 땀을 쏟고 그리고 눈물을 쏟아야만 바싹바싹 말라가서 죽는 게 무엇입니까? 십자가죠. 예수님이 바싹바싹 말라갑니다. 우리를 위해 사랑과 생명을 다 주시고 그리고 우리를 위해 모든 육체의 진액을 다 짜셨어요. 땀방울이 핏방울이 되도록 우리 주님 기도하지 않으셨습니까? 왜요? 우리에게 불을 주시기 위해서 그랬다는 겁니다. 문제는 무엇이냐면 왜 예수님이 제자들을 양육하고 수많은 사람들에게 말씀을 증거합니까? 예수께서 십자가에 죽으셔가지고 이 땅에 성령의 불이 임하는데 그 성령의 불이 불태워질 만한 불쏘시개가 필요하기 때문에 제자들을 택한 거 아닙니까? 왜 예수님이 12사도를 택해서 훈련시키셨습니까? 주님이 십자가에서 죽으셨을 때 이제 성령의 불이 이 땅에 떨어지게 되는데
마른 장작과 같은 영혼들로 준비는 자가 있어야 그들에게 불이 붙어야 되지 않습니까? 이 세상의 물기를 머금은 그러한 제자들을 예수님이 어떻게 하셨죠? 철저하게 말리고 말리셨다고 하는 겁니다. 금방이라도 불이 붙을 수 있는 장작들로 예수님이 제자들을 다 말리셨다고 하는 거예요. 오늘 말씀에 베드로가 바로 그런 사람이라고 하는 겁니다. 그래서 오늘 사도행전 2장 1절에서 3절 보니까 오순절 날이 이미 이르매 그들이 다 같이 한 곳에 모였더니 호련히 하늘로부터 급하고 강한 바람 같은 소리가 있어 그들이 앉은 온 집에 가득하며 마치 불의 혀처럼 갈라지는 것들이 그들에게 보여 각 사람 위에 하나씩 임하여 있더니 마가의 다락방의 이 성령의 강림 사건은 불쏘시개들이 있어야만 가능한 거죠. 누구와 같은 사? 베드로와 같은 사. 주님을 위해 모든 삶을 내어드리고 양들을 위해 모든 것을 쏟아놓은 마르고 말라 비틀어진 베드로에게 성령의 불이 임하시고 그 성령의 불이 다른 사람에게 옮겨 붙었다고 하는 겁니다. 그래서 이 성령의 불이 초대교회 안에 놀랍게 활활 마가의 다락방에서 타오르기 시작했다고 하는 겁니다. 모세도 동일하지 않습니까? 모세도 그 인생이 나이 80세에 말라 비틀어질 대로 말라 비틀어지지 않았습니까? 그의 속도, 영혼도 다 말라 비틀어졌을 때 소망 없던 그에게 가시떨기 나무에서 성령께서 여호와 하나님이 불로 만나주시고 모세에게 임했던 이 떨기나무의 불이 시내산에 하나님의 놀라운 불로 발전된 거 아닙니까? 주님은 지금도 마른 장작과 같은 그러한 제자들을 찾고 계시다고 하는 겁니다. 사랑하는 성도 여러분, 요즘 바싹바싹 마음이 말라가십니까? 불안하세요? 육체가 바싹바싹 말라가신다는 것이 느껴지십니까? 뭔가 마음의 모든 것을 내가 다 쥐어짠다는 느낌을 갖고 계십니까? 나의 모든 진액이 빠져 힘들고 고통스러우신가요? 나도 지금 힘들어 죽겠는데 또 내 진액을 또 빼어 줘야만 한다는 그러한 부담감이 있으시지 않으세요? 성도 여러분, 그게 바로 복이에요, 복. 그런 자가 바로 주님 원하시는 자라하는 겁니다. 얼마 전에 옛날 문화부 장관 하셨던 이어령 박사께서 돌아가셨죠. 제가 그분 마지막 사진이 이렇게 유튜브에 떠서 봤어요. 바싹바싹 말랐어요. 췌장암으로 돌아가시기 며칠 전에 사진을 찍어놨는데 이분이 좀 등치가 있고 통통하신 분이시잖아요. 그런데 췌장암으로 걸리셨는데 항암 치료를 이분이 거절하셨어요. 이분의 삶을 보니까 젊은 시절에 굉장히 잘 나갔는데 자기의 사랑하는 딸이 결혼부터 잘못 풀리기 시작해가지고 그래서 이 딸이 그 여러 고통 가운데 있게 됐어요. 딸이 낳은 하나가 있었는데 자폐가 된 아이가 있어가지고 그 딸이 기도해서 자폐가 낫기도 하고 이 딸이 망막이 찢어져가지고 실명위기 가운데 갔는데 그 딸이 하나님께 열심히 기도해가지고 망막이 회복되는 것을 보고 이어령 박사가 주님께 돌아온 거예요. 그래서 이어령 박사가 세례도 받았어요. 그런데 세례 받은 지 3주 만에 또 딸의 똑똑하고 잘난 아들이 그냥 급사를 해버렸어요. 갑자기 죽어버렸어요. 그래가지고 이 이어령 박사가 자기가 3주 동안 그냥 성경을 안 봤다는 거예요. 기도도 않고 예수님 어렵게 만났는데 그래서 이분은 가만히 이 삶을 보니까 마음이 찢어지고 메마르고 육체는 이 췌장암 때문에 마르고 메마른데 이분이 돌아가시기 며칠 전에 어떤 얘기를 했냐면 하박국 선지자의 말씀을 그가 고백하더라고요. 성도 여러분, 그러면서 이분이 뭐라고 얘기하냐면 하나님과 우리의 관계는 주고받는 관계가 아닙니다. 내가 주님께 드린 만큼 내가 받고 이런 관계가 아닙니다. 주님을 신뢰하고 주님이 나를 어디로 인도하든지 감사의 마음으로 따라가는 것이 믿음 생활이라고 하는 거예요.
주님이 나에게 잘해주신다 하면 내가 순종하고 못해주신다 생각이 들면 삐져버리는 관계가 아니고 자기의 아들까지도 우리에게 주신 것이기 때문에 주님이 어떤 삶으로 인도하시든지 간에 순종하고 기쁜 마음으로 찾아가는 거. 이분이 그렇게 이야기하더라고요. 나는 2번 죽었다는 거예요. 어린 시절에 어머니가 돌아가셨을 때 1번 죽고 자기의 사랑하는 딸이 먼저 죽었을 때 2번 죽었다는 거예요. 죽음이 두렵지 않기 때문에 췌장암, 항암 치료도 거부하고 그는 하나님을 간절히 바라는 속은 속대로 바싹바싹 마르고 육체는 육체대로 바싹바싹 마르는데 그는 하나님을 원망하지 않는 거예요. 오히려 그 모든 고통을 통해 하나님을 만나게 된 것을 감사하는 삶을 이렇게 목격하게 되었어요. 제가 이렇게 느낌이 들었어요. 천국은 이런 자의 것이구나. 성도 여러분, 우리 인생을 바짝바짝 마르게 하신다 해가지고 주님 원망하시면 안 됩니다. 내 육체가 지금 바짝바짝 말라간다 해서 원망하시면 안 됩니다. 주님께서는 우리를 복주시기 위해서 성령의 불쏘시개로 우리를 쓰시기 위해서 우리 삶을 마른 장작의 삶으로 인도하심을 믿으시기 바랍니다. 세상의 물기를 먹으면 나무가 좋은 나무가 아니에요. 겉으로 볼 때는 좋죠. 푸른 것 같고 힘 있는 것 같고. 그러나 가룟 유다가 그렇게 하다가 망하지 않았습니까? 마귀에게 시험에 빠져가지고 지옥에 가지 않았나요? 지금 예수님은 베드로와 같은 사람을 찾고 계십니다. 성령의 불이 임하실 만한 마른 장작과 같은 인생을 찾고 계시는 거예요. 성령의 불이 옮겨 붙을 만한 자기 자신을 주님께 온전히 드리고 입에서 불평불망하지 않고 오히려 고난과 고통도 감사하는 자를 우리 주님이 찾고 계심을 믿으시기 바랍니다. 그 사람에게 성령의 불이 붙으면 그 옆 사람에게 또 성령의 불이 붙고 교회 안에 성령의 불이 활활 타오르게 될 때 온 세상에 불이 활활 성령의 불이 타올라 이 시대를 점령하는 악한 영과 사단의 세력을 불태운다는 사실을 믿으시기 바랍니다. 저와 여러분의 삶이 마른 장작과 같은 삶이 되기를 소망합니다. 주님이 그러한 자에게 놀라운 복을 준비하셨고 이 땅에서가 아니라 하나님 나라에서 크고 놀라운 복으로 갚아주실 것을 믿으시기를 간절히 권면드립니다.